เวลาเฮาทำทาน ให้ทำทานแบบลืมตัวเอง ลืมตัวกู ลืมของกู บ่แม่นทำทานเพื่อยกตน แล้วก็ตอกย้ำในความเป็นตัวตนมากขึ้น ส่วนมากเฮาทำทาน หลายๆ คนสิบ่เข้าใจ คือแม้กระทั่งว่าเฮาสิทานเงินก็ซ่าง ขอให้ผู้ข้าร่ำรวย นั่นคือตัวตนอันหนึ่ง ขอให้ผู้ข้าได้เป็นนั่นได้เป็นนี่ นั่นก็คือตัวตนอันหนึ่ง ขอให้ลูกหลานผู้ข้าจงสำเร็จนั่นนี่ นั่นก็เป็นตัวตนอันหนึ่ง ทำด้วยความยึดมั่นถือมั่นในความมีตัวตน ให้เข้าใจคำว่าทำทานหรือทำบุญ ขอให้ลืมเจ้าของ ลืมตัวเอง ตัดขาดจากอัตตาตัวตนให้ได้ ให้เป็น นั่นแหละ แม้นเฮาสิทานเงินแบบนี้ ก็ขอให้เงินนี้จงเป็นประโยชน์แก่หมู่สัตว์นะ เป็นประโยชน์แก่โลกทั้งหลาย ให้คิดไปแบบนี้ แล้วเวลาเฮาอธิษฐาน เอิ้นว่าอธิษฐานบารมี ก็คืออธิษฐานของเฮาเพื่อให้เกิดกำลังใจ เพื่อให้เกิดหนทาง คือว่าขอทานนี้นี่จงเป็นปัจจัย บุญนี้ก็ได้ ทานนี้ก็ได้ เป็นปัจจัยให้ข้าพเจ้าถึงพระนิพพานในปัจจุบันชาตินี้เถิด ตามที่เฮาเคยว่านั่นแหละ ส่วนมากถ้าบ่ได้ยินได้ฟังธรรมอันละเอียด ว่าการทานที่ตัดใจ การทานที่บ่เป็นอัตตาตัวตนเป็นแบบใด แต่เก่าก่อนเฮาเป็นจั่งซั้นเนาะ ตั้งแต่เฮาบ่ทันได้ยินได้ฟังธรรม ความจริงโดยความหมายของการทำบุญในพุทธศาสนาแท้จริงคือว่า เป็นการสละความตระหนี่ถี่เหนียว สละความเห็นแก่ตัว เห็นบ่ล่ะ แต่กี้เฮาบ่แม่นบ่สละเด้ เฮาทำทานนี่บ่ได้สละความเห็นแก่ตัว ขอให้ได้เป็นนั่น ขอให้ได้เป็นนี่ ขอให้ร่ำรวย เป็นเศรษฐี ขอให้ได้ไปเกิดภพภูมิดีๆ เกิดเป็นเทวดา เป็นอินทร์ เป็นพรหมก็ว่าไป นั่น การทำบุญนี่เลยเกิดกลายเป็นว่าทำบุญด้วยความยึด แม่นบ่ บ่ได้ปล่อย บ่ได้วางเด้ ยังไปสร้างอัตตาตัวตนขึ้นมาอีกอยู่ ต่อไปนี่ก็คือว่า เมื่อทุกคนได้ยินได้ฟังแล้ว ให้คิดพิจารณา น้อมเข้ามา เฮาเคยเป็นจั่งซั้น บางคนก็อยากเป็น บุญนี้ให้ผู้ข้าเกิดมีรูปร่างหน้าตาสวยงาม แม่นบ่ล่ะ ซึ่งในสมัยก่อนพระพุทธศาสนาสิเกิดขึ้นด้วยซ้ำ หลายๆ คนทำบุญ ขอให้เป็นผู้มีผิวดุจดั่งดอกบัวตูมมั่ง ผิวดุจดั่งดอกบัวเขียวมั่ง ดอกบัวขาวมั่ง ดอกบัวชมพูมั่ง คือนางอุบลวรรณาจั่งซี้ ขอให้ผู้ข้าจงเป็นผู้มีผิวพรรณสวยงามดุจดั่งดอกบัวที่ข้าพเจ้าถวายนี้เถิด นี่ ตัวอย่างมันมีอยู่แล้ว บูชาหรือว่าทำบุญ ทำทานหยังน่ะ ส่วนมากก็คือว่าเฮาบ่สามารถเข้าถึงการตัดขาดแห่งความเป็นอัตตาตัวตนได้ หลายๆ คนเด้ ขอให้ผิวของข้าพเจ้าจงผุดผ่องดุจดั่งดอกปทุมชาติ จั่งซี้ นางปทุมมา นั่นแหละ บัดนี้พวกเฮาใน อันนี้ยกตัวอย่างในขั้นก่อนพุทธกาล หมายถึงว่าก่อนศาสนาที่สิเกิดด้วยซ้ำเด้ เอามายกเป็นข้อมูลอ้างให้พวกเจ้าเข้าใจว่า ทำทาน ทำบุญ แต่ว่าทำบุญบ่ตัดขาดจากอัตตาตัวตน ก็คือการทำบุญแบบขอ นั่น คำว่าขอนี่หมายถึงบารมีของเจ้าของเอง เพื่อให้ตัวเองเป็นเด้ บ่แม่นขอเอาซื่อๆ จากสิ่งศักดิ์สิทธิ์ นี่ ทำด้วยตัวเองให้เป็น ขอข้าพเจ้าจงเป็นผู้มีผิวพรรณผ่องใส ดุจดั่งปทุมชาติมั่ง ดุจดั่งดอกบัวเขียวมั่ง ดอกบัวขาวมั่ง เคยได้ยินได้ฟังบ่แนวจั่งซี้ บ่เนาะ เฮ้ย ไปจั่งซั้นล่ะ ถ้าเฮาอ่านธรรมบท เพิ่นทำบุญอิหยังก็ซ่าง ส่วนมากนี่ หลายๆ คนส่วนมากว่า ขอให้ได้เป็นนั่น ขอให้ได้เป็นนี่ ขอให้เป็นผู้มีผิวสวย ขอให้ปากของข้าพเจ้าจงมีกลิ่นหอมดุจดั่งนะ ดอกนั่นดอกนี่ ดอกมะลิ ดอกนั่นดอกนี่ แม่นบ่ จั่งซี้ก็มีเด้ บ่ว่าจั่งซี้ก็มี เยอะเลย แทบจะทุกคนละโลด จนว่าศาสนาเกิดขึ้น หมายถึงพระพุทธเจ้าได้อุบัติขึ้นในโลกนี้ซะก่อน เมื่อได้ยินฟังธรรมแล้ว ทุกคนก็เลยเข้าใจ ก็เลยทำบุญทำทานหยังก็แล้วแต่ ตัดออก เพื่อให้บุญส่งผลนี้ไปสู่ความ คือนิพพานนั่นแหละ ไปส่งความถึงพระนิพพานนั่นเอง ถ้าพระพุทธเจ้าบ่เกิดขึ้น ก็สิทำบุญเพื่อที่จะเป็นนั่นนี่อยู่ตลอด แม่นบ่ นั่นแหละ มันมีที่มาอยู่แต่ละชื่อ คือนางปทุมมาจั่งซี้ เพราะข้าเป็นผู้มีผิวสวยงามดุจดั่งดอกปทุม มันออกเป็นสีชมพู แล้วก็ได้ผิวขาวอมชมพูนั่นแหละ นางอุบลวรรณาก็ถวายดอกบัวเขียว เป็นจั่งซั้น หรือนางวิสาขาคือกัน ถวายดอกไม้ของอิหยังก็แล้วแต่เถอะ ลาวสิมักถวายดอกบ่ทันได้บาน เกือบสิบาน เกือบสิตูม จั่งซั้นล่ะ แล้วก็ขอให้เจ้าของนั่นเป็นผู้ไม่มีความแก่ แม้อายุจะ 100 ปีเด้ แต่ว่ามันก็ได้อีหลีเด้ล่ะ ก็ลาวทำเอง ลาวเฮ็ด ลาวทำบุญของลาวเอง ลาวบ่ได้ไปขอจากผู้อื่นเด้ ลาวขอบุญของเจ้าของเอง บารมีของเจ้าของเองให้เป็น แล้วก็ลาวก็ทำของลาวเองเด้ บ่แม่นไปขอแบบบ่เฮ็ด คนเฮาส่วนมากน่ะขอเอาแบบบ่เฮ็ดเนาะ แต่ว่าเขาเจ้า อันคำว่าขอนี่คือขอบุญของเจ้าของเองเด้ บ่ได้แม่นไปขอเอาให้ผู้อื่นเสกให้ มันคนละเรื่องกัน นั่นแหละ เป็นจั่งซั้น นางวิสาขาลาวถวาย เวลาลาวถวายดอกไม้ ลาวสิถวายดอกกำลังสิแย้ม สิว่าตูมที่สุดก็บ่แม่น สิว่าบานก็บ่แม่นนั่นน่ะ อย่าว่าล่ะ จั่งซั้น ขนาดลาวอายุ 120 ปี ส่ำกันกับผู้สาว 20 ปี ยังเป็นจั่งซั้น แม้กะลาวได้ลูกกัน 20 คนพุ้นเด้ ลูกลาวน่ะ แต่ว่าลูกท้องแต่ละคนแต่ละคน ท้องก็แบนเรียบคือเก่า บ่ปุ้งขึ้น นั่น นมก็บ่ยาน จักบ่ล่ะ บ่เฒ่าอีก ลาวทำบุญยามใดก็ซ่าง แม่นทำมาจากพระพุทธเจ้าองค์หนึ่งมั่ง พระปัจเจกมั่ง ยังทำกับฤาษีชีไพร กับผู้มีศีลมีธรรมมั่งจั่งซี้ ลาวก็สิอธิษฐานลักษณะนี้ ส่วนมากคนเฮาทำบุญที่บ่ทันได้เข้าใจคำสอนพุทธเจ้าแท้จริงน่ะ มีแต่ขอความอยากเป็น เนาะ พวกเจ้าเคยเป็นแม่นบ่ล่ะ ข้อยก็เคยเป็น ตัณหาเดียวกัน มันสิไปต่างกันหม่องใดวะ บัดนี้มันบ่อยากเป็นแม่งหยังแล้ว มันยากวะเนาะ ข้อยก็เคยเป็น เฮ็ดบุญหยังก็ซ่างนี่ ข้อยก็เคยเป็น ขอบุญนี้จงเป็นปัจจัยข้าพเจ้าสำเร็จ อยากเป็นนั่นแหละ จักบ่ล่ะ มีแต่ว่าจั่งซั้น บัดนี้ โอ้ย ยากปานนี้ กูบ่อยากเป็นแม่งหยังดอกตั๊ว ขอบุญนี้ของข้าพเจ้าที่กระทำนี้ ขอให้ข้าจงสำเร็จนะ นี่ ก็อยากเป็นนั่นแหละ สำเร็จไปเลย เดี๋ยวนี้มันก็เบื่อแล้ว เป็นหยังก็ยาก บ่ต้องเป็นแม่งหยังดีกว่าเนาะ จั่งบ่ยาก นั่นแหละ ให้ทุกคนเข้าใจบัดนี้ เวลาเฮาทำบุญทำทานหยังก็ซ่าง ให้ทำแบบลืมตัวเอง อย่าเฮ็ดเพื่อตัวเองเถอะ ให้เฮ็ดเพื่อผู้อื่นเนาะ เข้าใจคำว่า อย่าทำเพื่อตัวเอง ให้ทำเพื่อผู้อื่น คืออย่าไปซื้อเอาแนวจั่งซั้น เพื่อ มันเป็นการทำสิ่งหนึ่งเพื่อแลกสิ่งหนึ่งคือเก่าเนาะ จั่งซี้ จั่งว่า คือว่าเฮาสิมาค่อยๆ ได้ยินได้ฟังจั่งซี้ ก็บ่ทำเพื่อตัวเอง สิทำเพื่อไผ ก็ว่าเนาะ ทำให้ตัดคำว่าตัวกูของกู ให้ตัดคำว่าอัตตาตัวตนออก ส่วนมากคนเฮาทำบุญหยังก็แล้วแต่ มีแต่ปรารถนาความอยากเป็น อยากได้ อยากดี อยากมี แม่นบ่ สิเป็นจั่งซั้น บัดนี้บ่ อย่าให้อยากบัดนี้ ให้ลืม ให้ลืมความว่าตัวเอง ให้ลืมความว่าตัวตน ให้ลืมความว่าอัตตาตัวตน บ่จำเป็นต้องไปปรารถนาว่า ขอให้ร่ำรวยมั่ง ขอให้เป็นผู้มีโชค มีลาภ วาสนา ขอให้ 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 เนาะ เป็นนั่น เป็นนี่ บัดนี้มันสิไปจั่งซั้น ตัดความขี้ตระหนี่ถี่เหนียวออก แม่นว่า ก็ยังขี้ตระหนี่ถี่เหนียวอยู่ได้ไปทาน ทานเป็นพันก็ซ่าง ขอบุญนี้ข้าพเจ้าจงเป็นผู้ ว่าเกิดภพชาติใดข้าพเจ้าจงเป็นผู้ร่ำรวยอยู่ตลอด ว่า นั่นเห็นบ่ล่ะ แม่นบ่ซั่น มันบ่ได้ตัดความขี้ตระหนี่ถี่เหนียวออกเลย มันยังปรารถนาหวังอันนี้อยู่นี่ มันก็เลยพากันเกิดไปตามนั้น บุญเปลี่ยนแปลงได้ แล้วก็บุญญาภิสังขาร สามารถกระทำให้เราสำเร็จในสิ่งที่เราปรารถนาได้ แต่ต้องเกิดจากสิ่งที่เราทำเองเด้อ เกิดจากสิ่งที่เฮาเฮ็ดเอง บ่แม่นเกิดจากการที่ไปขอบุคคลอื่นทำให้ แม่นบ่ล่ะ เป็นหยังสิว่าบ่แม่น พระพุทธเจ้าเพิ่นอยากเป็นพระพุทธเจ้าบ่แม่นบ่ แล้วเพิ่นก็สั่งสมของเพิ่น เวลาต้นแรก บ่ว่าแต่ต้นแรก ลัดๆ เอา เพิ่นสิถวายทานอิหยังก็ซ่าง เพิ่นสิซ่อยเหลือไผก็ตาม ทำความดีแบบใดก็ซ่าง ขอบุญนี้จงเป็นปัจจัยข้าพเจ้าจงสำเร็จพระโพธิญาณเถิด นั่น ก็ของเพิ่นเองเด้อล่ะ บ่แม่นไปขอผู้อื่นเสกให้เด้อ นี่ให้เข้าใจ นี่แหละ คำว่ายังเป็นอัตตาตัวตน คนเฮาส่วนมากปรารถนาความเป็นอัตตาตัวตน บาดนี้เฮาเจอพระพุทธเจ้าแล้ว เฮามาเห็นพระพุทธเจ้าแล้ว เฮาสิปรารถนาไปไสอีก เฮาคือบ่เอานิพพานตามที่เพิ่นสอนโลดบัดนี้เนาะ แม่นบ่ล่ะ หรืออยากไปเกิดต่อไปอีกอยู่บ่ จะไปเกิดนำข่อยบ่ยาย ฮะ โอ้ บ่โดนปานใดเด้ หนึ่ง สอง สาม หนึ่งเด้ มีพระพุทธเจ้าองค์หนึ่ง จักว่า อายุ 40,000 ปีเด้ พุทธเจ้าองค์นั้น จักว่าล่ะ ในศาสนานั้นบ่มีเดียรถีย์ จักว่า บ่มีคนพาลสันดานหยาบคือซุมื้อเด้ ความอยู่ดีกินดีไปตลอดเด้ เอาอยู่บ่ แล้วก็เป็น ถ้าผู้ใดมีศรัทธาทำไปเถอะ จนถึงขั้นนั้นแล้วครับ ถ้ายังมีศรัทธาในคำสอนพระพุทธเจ้าอยู่ ข้อยสิท่า จักบ่ เอาบ่ เอาบ่ อย่ามาเอาเลย ไปนิพพานอย่างเดียว เนี่ย มันโดน มันนาน เป็นจั่งซั้น ต้องไปปรารถนาหยัง บ่ต้องไปอยากเป็นหยังพร้อมนะ ถ้าเฮาทำวันนี้ดีที่สุดแล้ว บ่จำเป็นต้องปรารถนาว่าอยากเป็นนั่นเป็นนี่ ถึงผู้นั้นผู้นี้ก็ซ่าง มันสิไปของมันเองดอก ถ้ามันบ่ถึง เรียกว่าล่ะ อิหยังก็ซ่าง ทำบุญหยังก็ตาม ปรารถนาพระนิพพานอย่างเดียว คือความบ่มีตัวตนนั่นเอง จั่งซั้น เฮาต้องทำบุญด้วยปัญญาเถอะ อย่าทำด้วยตัณหา คนทำบุญด้วยปัญญา ทำแบบใด คนมีปัญญาโดยแท้จริง บ่แม่นคนรวยโดยขาดศีลธรรม บ่แม่นคนที่สำเร็จผลงานเป็นด็อกเตอร์ด็อกหมาโดยขาดศีลธรรม เข้าใจบ่ล่ะ บ่แม่นคนที่ข่มเหงรังแกและเอาเปรียบบุคคลผู้อื่นได้ คนมีปัญญาที่แท้จริงคือคนที่ทำประโยชน์เพื่อผู้อื่นได้โดยไม่หวังสิ่งใดตอบแทน นั่นคือคนมีปัญญา ไม่ได้เกี่ยวกับฐานะยากจนหรือร่ำรวย เนี่ย นี่คือคนมีปัญญาแท้ อย่าไปสะออนในบุคคลที่มีความสำเร็จ ได้มาด้วยการข่มเหงรังแกคดโกงเอาเปรียบ นั่นคือคนบ่มีปัญญาเด้นั่นนะ อาจจะเป็นมหาเศรษฐีในชาตินี้ แต่เป็นกุลีในชาติหน้า ตกต่ำ มันยิ่งกว่ากุลีอีกนี่ ชาติหน้าคือลงนรก ซื่อว่าสิเบิดเวรกรรมในสิ่งเหล่านั้นออกมา มาเกิดเป็นสัตว์เดรัจฉานอีกเท่าใดนับบ่ได้ นั่นแหละ เบิ่งโลด คนเฮาสิเว้าว่าเจ้าของมีปัญญา ว่าอวดเก่งอวดดีปานใดก็ซ่าง คำว่าปัญญานี่ ให้สังเกตบุคคลที่สามารถทำประโยชน์เพื่อผู้อื่นโดยไม่หวังสิ่งใดตอบแทน ทำแบบสุดโต่ง ทำแบบบ่มีตัวตนพร้อม มีผู้ใดเป็นตัวอย่างซั่น พระพุทธเจ้า สละเบิดทุกอย่างบ่ล่ะ นั่นแหละ สละเบิดทุกอย่างเลย บ่ว่าเหย้าเรือนครอบครัว ทรัพย์สินเงินทอง หยังก็ตาม สละเบิด บ่มีตัวตนเลยล่ะ เป็นจั่งซั้น ต่อมาก็เป็นไผ พระอริยสาวก พระโมคคัลลา พระสารีบุตร มีสมบัติผู้ละ 80 โกฏิพุ้นเด้อ ลาวคือสละออกได้ แล้วก็พระสาวกใหญ่อีกองค์หนึ่งก็คือ พระมหากัสสปะ มี 180 โกฏิ กับอันนางภัททกาปิลานี ผัวกับเมีย สละทรัพย์สมบัติ ผู้ละ 180 โกฏิออกบวชนะ ผู้ใดอยากได้ที่ดินที่นาเท่าใด จัดสรรแบ่งปันให้จนเบิด สัตว์เลี้ยงมีเท่าใด เงินทรัพย์สินเงินทองเท่าใด จัดให้ จัดให้ ทั้งผัวทั้งเมีย ตะกี้ลาวชื่อว่าปิปผลิมาณพ ผู้นี้ก็ภัททกาปิลานี สองผัวเมียนี่บ่นอนนำกันเด้ เป็นผัวเมียคู่เอกมาตลอดเลย บ่เอาไผ เอาเฉพาะผัวเมียคู่นี่บ่พรากจากกัน แต่ว่าบ่ค่อยนอนนำกัน เป็นจั่งซั้น ส่วนมากเขาเจ้าบวชเป็นฤาษี เลยเป็นผู้บ่ห่วงทางกาม ฤาษีเป็นผู้บ่กังวล บ่มีนิวรณ์มาก แม้จะเกิดเป็นพ่อเป็นแม่ของสุวรรณสามก็ตาม แต่ว่าบ่ได้เกิดจากการนอนนำกัน เกิดจากแค่เอามือแตะหน้าท้องซื่อๆ ก็เป็นขึ้นมา แต่คนมีบุญ เป็นไปเบิดนั่นแหละ คนมีบุญ ขาดบ่ถึงดอกแนวเนาะ จั่งซั้นแหละ พระมหากัสสปะกับพระนางภัททกาปิลานี บ้านส่วยของลาว 16 ตำบล แบ่งให้ แบ่งให้ข้าทาสบริวารมีเท่าใด แบ่งให้ผู้ละเสมอกันไปเบิดเลย แล้วสององค์นี้ก็ให้เขาไปซื้อผ้าย้อมฝาด ผ้าอันนี้แหละ กาสาวพัสตร์ ผ้าย้อมฝาดก็ดี มาก็พาโกนหัวเนี่ย เดินทางไปนำกัน พอไปถึงไกลพอสมควรแล้วก็แยกทางกัน ผู้หนึ่งไปขวา ผู้หนึ่งไปซ้าย ผู้ไปขวาปิปผลิมาณพก็เดินมุ่งตรงเข้าหาพระพุทธเจ้า แต่ว่านางภัททกาปิลานีมีกรรมอันหนึ่ง ไปบวชอยู่กับพวกเดียรถีย์ถึง 10 ปี เสียเวลาเนิ่นช้าไปนานอยู่ เพราะว่าตอนนั้นก็คือว่าภิกษุณีบ่ทันเกิดขึ้น ไปบวชเป็นในลัทธิเดียรถีย์ซะก่อน พอแต่มีภิกษุณีเกิดขึ้นแล้วจั่งกลับมานะ มีกรรมอันหนึ่ง เพิ่นใช้เศษกรรมของเพิ่นนิดหน่อย 10 กว่าปีนี่แหละ นิดหน่อย ก็บ่ได้ลำบากดอก เขาเจ้าบ่เคยลำบาก เพราะเขาเจ้าทำบุญมาตลอด ตลอด ตลอด แล้วก็ความปรารถนาเป็นสาวกผู้เลิศในทางธุดงควัตร คือพระมหากัสสปะ นั่นแหละ ทำบุญด้วยความปรารถนา ทำบุญด้วยความอยากเป็น ทำบุญด้วยอัตตาตัวตน แต่ก็เป็นธรรมดา อันนี้เว้าตัดย่นย่อมาให้เฮาเข้าใจว่า บ่จำเป็นต้องไปปรารถนาอิหยังดอก ให้เจ้าปรารถนาพระนิพพาน ชาตินี้เป็นชาติสุดท้าย ตายยามใดกูไปนิพพานยามนั้นโลด คิดพิจารณาถึงเรื่องความทุกข์ยากลำบากของเจ้าของเข้าคักๆ แล้ว ให้มันหน่ายออกจากความรู้สึก เจ้าว่ามันไห้ออกมาพุ้น แม่นบ่ล่ะ เคยไห้แล้วบ่ บ่ไห้นำธรรมนี่เด้ ว่าเอายายอันนี้ ยายแม่มดนี่นะ เป็นอยู่บ่ นั่นแหละ คิดถึงทุกข์ของเจ้าของ บ่แม่นทุกข์แบบเหลือใจ บ่ได้ดังใจแล้วไห้เด้ คนละเรื่องกันเด้ มันเป็นเอาเองจ้ะ ความสะอึกสะอื้น ความสะทกสะเทือนในหัวใจเฮา เฮานอนพิจารณาเนาะ นอนพิจารณาเรื่องเจ้าของทุกข์ยากลำบาก จนพลัดพรากจากคนที่รักมาหลายอะไรอย่าง แล้วเกิดลึกซึ้งน้ำตาไหลขึ้นมาโดยธรรม จักบ่ เคยเป็นบ่ล่ะ ให้มันเป็นถึงขั้นนั้น ความเบื่อหน่ายนั่นแหละ นั่นแหละ ความเบื่อหน่ายมันสิเป็นของมันดอก ความเบื่อหน่ายบ่แม่นคำเว้า แต่ว่าเป็นความรู้สึกนะ คำเว้านี่มาเว้าให้ เพื่อเปรียบเพื่อเทียบให้เข้าใจกันซื่อๆ ในวิธีแนวทางซื่อเด้ ความเบื่อหน่ายคือความรู้สึก บ่คือเบื่อหน่ายแบบโลกๆ เขาเบื่อกันเด้ โลกเขาเบื่อกันมันเบื่อแบบบ่ได้ดังใจเนาะ คือยายลมเบื่อตาจุ้ยนี่แหล้ว บ่ได้ดังใจกูก็ฟาดหยังนึ่งกุ้งถิ่มแล้ว บ่ได้ดังใจ กูเบื่อมึงคักเด้ ฟาดไปปาง อันนั้นมันบ่ได้ดังใจ มันคนละเบื่อ แม่นบ่ล่ะ อันนี้มันเบื่อ มันเห็นธรรม มันเห็นทุกข์ มันสะเทือนเข้ามาในหัวใจของเฮา มันเกิดน้ำตาไหลออกมา เนี่ย ความรู้สึกนี่สิค่อยคลายออก คลายออก ในความปรารถนาที่จะอยากเป็นนั่นเป็นนี่ ได้นั่นได้นี่ จั่งว่าให้ทุกคน เวลาเฮาทำบุญหยังก็แล้วแต่ ให้ลืมตน ลืมตน ลืมตัว คือลืมตัวเอง อย่าทำเพื่อตัวเอง ทานอาหารเนี่ย ก็เป็นปัจจัยไปพระนิพพาน สาธุเด้อ เกิดชาติใดอย่าให้ผู้ข้าอดอยากเด้อ จั่งซี้ ก็บ่แม่น เข้าใจบ่ ก็มันยังขีตนีอยากไปเอาผลของทานในชาติหน้าอยู่แม่นเนาะ มันก็เป็นอัตตาตัวตนอยู่ อยากว่าล่ะ บุญนี้จงเป็นปัจจัยผู้ข้าไปนิพพาน และขอบุญนี้จงถึงแด่สรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ นี่เข้าใจว่าละบาด จงทำเพื่อผู้อื่น อย่าทำเพื่อตัวเอง จั่งบอกว่าคนมีปัญญา บ่แม่นคนรวย บ่แม่นคนที่สำเร็จการศึกษาสูง บ่แม่นคนที่เอาเปรียบผู้อื่นได้ ชนะในคดีต่างๆ ก็ซ่าง แต่ว่าคนที่มีปัญญาแท้ คือบุคคลที่ทำประโยชน์เพื่อโลก เพื่อบุคคล เพื่อสัตว์นะ โดยไม่หวังสิ่งใดตอบแทน เข้าใจว่าล่ะ เนี่ย แล้วก็ทำแบบไม่ได้ทำเพื่อตัวเอง นี่แหละ จั่งว่าให้ทุกคนให้เข้าใจซะ ส่วนมาก ตะกี้เฮาบ่รู้ ก็ทำเพื่อที่จะเป็นสิ่งนั้นสิ่งนี้ ทำเพื่อที่จะได้สิ่งนั้นสิ่งนี้เนาะ เดี๋ยวนี้ทำ อย่าทำเพื่อเจ้าของเด้อ นั่นแหละ ให้ทำเพื่อผู้อื่น ให้ทานก็ให้ทานเพื่อผู้อื่นเสีย ให้เป็นประโยชน์แก่ผู้อื่น ไม่ว่าคน ไม่ว่าสัตว์ หรือเปรตผีจิตวิญญาณ บุญแปลว่าสงบ เย็น และเป็นประโยชน์ เมื่อตัวเองสงบเองแล้ว เย็นแล้ว และทำให้เป็นประโยชน์ด้วยการอุทิศบุญให้กับหมู่สรรพวิญญาณทั้งหลาย นั่นแหละ คนหรือสัตว์ที่เฮาให้ทานไป เขาก็ได้ประโยชน์นั้นแล้วเนาะ คือประโยชน์จากอาหารที่เฮาให้ไป สัตว์ ถ้าเฮาเฮ็ดกับสัตว์ สัตว์นั้นก็ได้ประโยชน์จากเฮาไปแล้ว นั่น บ่ได้ อย่าเพื่อตนเอง แม่นบ่ สัตว์นั้นก็ได้ประโยชน์จากเราไปแล้ว สัตว์นั้นก็ได้ คนนั้น เฮาเฮ็ดกับคน เฮาเฮ็ดกับพระ ก็ได้ประโยชน์นั้นไปแล้ว เกิดความสงบเย็น แล้วจงทำให้บุญนี้เป็นประโยชน์เพื่อผู้อื่นอีกต่อไป คือว่า อุทิศบุญให้แด่สรรพสัตว์ทั้งหลายไม่มีที่สุดไม่มีประมาณ พวกนั่นแหละที่ว่าไปนั่น เปรตผีจิตวิญญาณทั้งหลาย ที่ว่าสัตว์ ยักษ์นาคคนธรรพ์กุมภัณฑ์นั่นแหละ เทวดาทุกหมู่เหล่าบรรดามีนั่นแหละ เข้าใจเนาะ อย่าทำเพื่อตัวเองว่า ขอให้ข้าพเจ้าจงได้เกิดในสวรรค์ชั้นนั้นชั้นนี้ ข้าพเจ้าเกิดเป็นเศรษฐีในชาติต่อไป ให้ได้เป็นนั่นให้เป็นนี่ในชาติต่อไปเด้อ นี่อย่าทำเพื่อตัวเอง ความหมายนั่น ให้ทำเพื่อผู้อื่น ทำแล้วลืมเลย ตัดขาดออกเลย อย่าเห็นแก่ตัว เคยได้ยินบ่ ส่วนมากทำบุญก็ทำด้วยความเห็นแก่ตัว เห็นแก่ตัวหยังก็อยากเป็นนั่นเป็นนี่นั่นแหละ ความหมายเดียวกันแหละ หังคำเว้าศัพท์ไป แค่เปลี่ยนศัพท์เว้าซื่อๆ บางคนก็เข้าใจอย่างหนึ่ง บางคนก็บ่เข้าใจอย่างหนึ่ง ธรรมบทเดียว บางคนเป็นพระอรหันต์ เข้าใจบ่ล่ะ ธรรมบทเดียวกันนี่ บางคนได้อนาคา บางคนได้สกิ บางคนได้พระโสดา บางคนถึงพระรัตนตรัย บางคนบ่ได้หยังเลย บางคนตกนรก นั่น เป็นจั่งซั้นเนาะ เลยเว้าหลายศัพท์ ให้พวกเจ้าเข้าใจ ที่จริงความหมายเดียวแหละ วางคลายความรู้สึก ความยึดมั่นถือมั่นในโลกนี้ บ่มีความปรารถนาใดๆ อีก บ่เกิดอีก บอกง่ายๆ ที่นี่เฮ็ดจั่งใดเฮาสิบ่เกิดอีกเนาะ จงรู้เท่าทันความคิด เมื่อใดที่เราคิดเนี่ย แล้วเกิดความรู้สึก ให้หยุดมันทันที เข้าใจว่าล่ะ คิดเรื่องใดก็ตาม ถ้าเกิดมีความรู้สึก ในความรู้สึกที่รักใคร่พอใจ มีอารมณ์ปรารถนาอยู่ หยุด มึงสิไปเกิดไส มันสิดับทันที แล้วก็หยุดความคิด เมื่อหยุดความคิดแล้ว วิญญาณมันก็สิมีมาจากไส มันไปรับความรู้สึกได้ล่ะ มันก็เลยต้องหยุดที่ต้นของมันคือใจ คือความคิดนี่เอง หยุดปุ๊บ เข้าใจเนาะ เมื่อใดที่เราคิดโกรธเกลียดบุคคลผู้ใดผู้หนึ่งบัดนี้ ในขณะที่เฮาคิด สร้างภาพจินตนาการทำให้เกิดอารมณ์ นั่นแหละเพิ่นเอิ้นว่าวิญญาณ จักว่าล่ะ บางทีเพิ่นก็เว้าว่าดับวิญญาณมั่ง จักว่าล่ะ ก่อนที่สิดับวิญญาณได้ ต้องดับตัวใจคือความคิดให้ได้เสียก่อน หยุดความคิดปุ๊บ บ่เกิดความรู้สึก วิญญาณคือตัวรับความรู้สึก นั่นภพได้เกิดขึ้นแล้วนั่น เห็นว่า โอ้ย เว้าคือเก่าผู้เดียวเลย เห็นบ่ล่ะ เห็นบ่ล่ะ ซั่น เว้าตั้งแต่กับขอนไม้นี่ ใช่แหละ อย่าทำอะไรเพื่อตัวเอง จงทำเพื่อผู้อื่นนะ คนที่มีปัญญาก็คือคนที่ช่วยเหลือผู้อื่นได้ทั้งคนและสัตว์โดยไม่หวังสิ่งใดตอบแทน นอกนั้นเป็นคนที่มีตัณหา อาจจะเป็นเศรษฐีในชาตินี้เนาะ แต่เป็นกุลีในชาติหน้า จักว่าล่ะ เป็นซั่น เอาพอละ เมือ กำลังซื่นนี่ไล่เมือ เนาะ